วัสดีครับ เก็บตกที่สนามชมพูบุตร หนองแก อำเภอเมือง จังหวัดเลยเฮานะครับ ตอนนี้มาถ่ายนายฮ้อยทั้งหลาย นี่นะครับ บ้วนสุดท้าย มาถ่ายนายฮ้อย หันหน้ามาพี้เด้อ เอา ลูกหล่อไหม กำลังจ่มอยู่ มันจ่มแค่ไหนนี่ จ่มมาขาดทุน จ่มมาขาดทุนบ่ นี่แหละครับ นายฮ้อยนี่คือ โอ้ สิปลาเมีย คือฮู้จักว่าบริบทของนายฮ้อยเป็นเทิงขาดทุนเทิงกำไร นี่คือครับ มีเด้อครับเด้อ ปลาเมียว่าอันนี้ว่านี่อยากได้ผัวพ่อค้า เออ อยากได้ผัวพ่อ ทักมา ทักมา บอกเบอร์มา ทักมาเด้อ อยากได้ผัวพ่อค้าบ่ เอา มีบ่ มีบ่ บอกเบอร์ไว้นะครับ เดี๋ยวให้เดี๋ยวเพิ่นทักมา เอา ทักมาเด้อ เอาเบอร์เด้อ อยาก เอาเบอร์ รอดิเจ้าอะ เอา เว้าเล่นซื่อ เว้าเล่นซื่อๆ ไปดิบัด บ่ นี่คือการเก็บตกของนายฮ้อยนะครับ ตอนนี้ผู้ซื้อเพิ่นสิเมียหมดแล้ว บาดนายฮ้อยเอาพ้อกันนี่คือพ่อใหญ่ไทย ครับ เอาไปได้บาดนี่พ้อกับนายฮ้อยเด้อบาดนี่ เพราะว่านายฮ้อยซื้อกันได้บาดนี่ นี่คือเก็บตกของตลาดนัดหนองแกเฮา มื้อนี้ผู้ใดอยากกลับมานี่ โอ้โห มันบ่แม่นนี่ บ่แม่น จะไปบอกอันนั้นเด้อ เออ ก็จะเริ่มอยากกันที่เป็นอย่างเนาะ อยากเบิ่งแหม อยากเบิ่ง โอ้ย เออ ปั๊มน้ำมันบ้านหัวนานะครับนี่ ใครอยากเบิ่งก็มา นี่คือการเก็บตกบริบทของงานนี่ เดี๋ยวผมจะไปหาทางคุณก่อน นี่คือเก็บตกนะครับ ตอนนี้ตลาดสิวาย มีแต่นายฮ้อยต่อรองกันครับบัดนี้ ตลาดงัวสิวายแล้วตอนนี้ อันลุงไทยเจ้าได้ขายแล้วบ่นี่ ตอนนี้นายฮ้อยต่อกันครับ ตอนนี้เก็บตกนะครับ ตลาดนัดอันหนองแก อำเภอเมืองเฮานะครับ มื้อนี้นายฮ้อยบาดนี่ นายฮ้อยซื้อนายฮ้อยที่บาดนี่ เออ เห็นว่า บ้านเดียวกันซื้อ เออ บ้านเดียวกันซื้อนำกันบาดนี่ เออ เอาเป็นนายฮ้อยนะครับ เพิ่นให้หลุด 40,300 ไปเอาเนี่ยลูก เฮ้ย โอ้ยอย่าใส่ อันเสี่ยวหลอด ครับผม อันเต็กเก็บตกก่อนเด้อ มึงไปหยังมึงวะ พันหนึ่งเอาโลด นี่คือการเก็บตกนะครับ ตลาดสิวาย นายฮ้อยซื้อกันครับ บาดนายฮ้อยซื้อกันครับ นายฮ้อยซื้อกัน เจ้าก็มาขาย เจ้าเบิ่งเอาโลด เอา 200 ไป โอ้ย 400 นั่นน่ะ 200 200 ข่อยไป ก็ 400 ไก่ละโลด 200 นั่นน่ะ 200 ไปสิ ขอน้ำใจเยอะบ่ 100 น้ำ 300 100 เด้ เอาไป เออ บาดนี้นายฮ้อยซื้อกันครับ เดี๋ยว 300 เนาะ บ่ บ่ มันมีแต่บาทละสาม ก็ 300 ตัวเนาะ อันนี้นะครับ นี่นะครับ เบิ่งพี่น้อง เบิ่งบรรยากาศว่าตอนเก็บตกเพียงไหน นายฮ้อยซื้อกันบาด เดี๋ยวถ้าเราสิขาย ไปเอาไว้เถอะ กินเหล้าอยู่วะ กินเหล้าอยู่วะ ค่อยๆ ไป ค่อยๆ ไป ใส่ไปซื้อตัวได้ขายงัวให้ ร้านใส่หลาย กันลุง โอ้ย ขายลูกชิ้นตาม ไป นี่คือการเก็บตกนะครับ ครับ ตลาดสิวายแล้ว มีแต่นายฮ้อยซื้อนายฮ้อยบาด จังซั่น ลุย บ้านไปได้ลูกไปก็เอาอยากขายเครื่องให้ ยกโบก ยกโบกก็บ่ออก ยกโบกก็บ่ออก เขาสิยืมเจ้า ซื้อเหล้ามาไป ซื้อแหวนซะไป เดี๋ยวนี้มีแต่เสียเด้อครับนี่ ขายงัวมีแต่เสียทั้งหมด มันหนาดำเนาะ ให้เจ้าสิเด้อ ผมว่าขายให้ นี่แหละครับ ตลาดสิวาย การเก็บตกให้พี่น้องได้เบิ่งบริบทของพ่อค้าเป็นจั่งใด ขายขาดทุนก็ขาย อยากขายขายโลด เอามาซื้อมาขายเพิ่นว่า เออ ไปเอาเต้าเจ้า เอาไป ครับ ครับ งามบ่ งามบ่อา งาม งาม มักนำลาวบ่ ไปซื้อมาน่ะ งามค่ะ ถืกใจอยู่ เออ นี่แหละ คันถืกใจนำกัน อันสองผัวเมียนี่ก็ถืกใจนำกันก็ดีแล้ว ค่ะ เออ เป็นยังบุญยังคุณเอาเด้อ สุดยอดแล้วล่ะ นี่ครับ บรรยากาศตลาดสิวาย เพราะว่านายฮ้อยซื้อกันบาด แล้วกันไปครับบ้างเนี่ย กำลังต่อเพิ่นอยู่ เออ โอ้ กำลังต่อเพิ่นอยู่ ผู้ใดเป็นเจ้าของงัว ปาดพุทธน้องสาวหล่า ลูกสาวหล่าพุทธยังงาม เป็นเจ้าของงัว หลายปานใดก็ลูก 52 52 เพิ่นต่อเท่าใดดิ เพิ่นต่ออยู่บ้าน 40,000 กว่านี่นะ เออ นี่คือนายฮ้อยต่อนายฮ้อยเนาะ บ้านตอนนี้ ช่วงนี้นายฮ้อยต่อนายฮ้อย ตลาดสิวายครับ เก็บตกครับ บ่เก็บตกกับลูกๆ ทางอาสมาสบ้านหนองขามเด้อลูกเด้อ เบิด มีแต่พวกหล่อๆ มีแต่พวกงาม ตอนตลาดสิวายล่ะครับ นี่ มีแต่นายฮ้อยเด้อครับมื้อเนี่ย ลูกสาวหล่ามีแต่นายฮ้อยเด้อครับ เบิ่งเอา บ่ต้องไปหาเฒ่าเด้อ นี่แหละครับ การเก็บตกนายฮ้อยซื้อกัน ให้พี่น้องได้เบิ่งบรรยากาศว่าการมาค้างัวค้าควายเป็นจั่งใด บางคณะขาดทุนก็ขาย พี่น้องมาตลาดนี่มันฮ้องก็คือการฮ้องนะครับ ต่อรองได้หลาย บางคน แล้วแต่ผู้ที่ฮ้อง ช่วงนี้ตลาดสิวาย นายฮ้อยซื้อกัน พ่อลุง โอ้ นี่บ่ เท่าไหร่ครับนี่ เท่าไหร่ครับนี่ นี่บ่ เอาอัน ตลาด 3,000 ตัวครับ ตลาดสิวายแล้ว นี่มันก็ยังไงนี่ เอาเพิ่นไหนเท่าไหร่ เอาเพิ่นว่าเพิ่นต่อไว้ ต่อตัวไหนซั่น เออ ตัวนี้ก็ลุงแกเพิ่นต่อไว้เท่าไหร่ซั่น ตัวนี้เพิ่นอยากได้อัน 23 เนี่ย ได้เท่าไหร่ เว้ากันเอาใหม่ เอาไม่มีครับ ตอนนี้ก็นายฮ้อยต่อกันครับ ผมก็เป็นนายฮ้อยกัน ผมก็ต่อไป เดี๋ยวจะมากันได้เอา นี่ครับ บรรยากาศนายฮ้อยต่อรองกันนะครับ นี่บรรยากาศนี่คือของนายฮ้อยงัวครับ ได้คนขายบ่หั่น มีแต่ว่า แม่เลี้ยง บาทคุณเป็นก็ได้ คลิปนี้เก็บตกฝากตอนพี่น้องไว้ส่ำนี้ครับ สำบายดี